যোন দুহাৰ বয়ালিছ মচহ পৰ্যন্ত পৃথিৱী এইভ কম্পমান হ'ব যোন চোৰ নিশাড়ী টাউটৰ দলাৰ ভণ্ড লম্পট এনে নিজক নিজে নিজ জীৱনটা নিজে নিজে যি যে কোনো ভক্ত মানে আজি মা মন্দিৰ ক' কাপুৰুষ অক্ষুদ মন্দিৰ কওক যে কোনো মন্দিৰ কোনো যাওঁ পণ্ডা আড়ু আড়ু নণ্ডা হাইকি গ'লে পণ্ডা হাড় বেকেৰে আমাৰ ফুল মাল তুলসী মা পকে লাগে তেতিয়া ইয়ে সমস্তে আজি যে প্ৰভু নামুক চিত্কাৰ কৰি ডাকিব কলি যেতিয়া বিনাশ হ'ব যাব সেইবাবে মনত কিছু নথি বাক মাত্ৰ খালি কি প্ৰভু অচুত কি হে প্ৰভু জগন্নাথ কি পঞ্চশকা যেতিয়া ভগৱানক আধ্যাত্মিক ভক্ত যাতে চেতাৰে অঁ সেই এতিয়া কষ্ট পাৰিব दिन खाइले आठ दिन उपस रहिबे पाखे टाटे नहाँदै नै जतिको प्रभुङ भक्त से कष्ट भोग तष्ट भोगे सहयोग हरि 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 गिनकि मि मारे ता राति चलैले अवकारी ओम जय गुरु अछुत शरणम जय गुरु अछुत शरणम जय गुरु अछुत शरणम आज समस्त साधुसन्त ज्ञानी गुणी तत्सहित ଶ୍ରଦ୍ଧାଳୁ ଭକ୍ତପ୍ରେମୀମାନଙ୍କୁ ମୁଁ ଆଜି ବିନୀତ ଅନୁରୋଧ ଏ କଳିର ଶେଷ ଭାଗରେ ସମସ୍ତେ ମାନବ ଜନ୍ମ ନେଇଛନ୍ତି ମାନବ ଜନ୍ମ ହେଉଛି ଦୁର୍ଲଭ ଜନ୍ମ ଏଇ ମାନବ ଜନ୍ମ ହିସାବରେ ଆଜି ସମସ୍ତେ ଏକତ୍ର ଏକ ଭାବ ଏ କଳିର ଶେଷ ଭାଗରେ ପ୍ରଭୁଙ୍କର ନାମ ନିଅନ୍ତୁ ମହାପୁରୁଷ ଅଛ୍ୟୁତଙ୍କର ମାଳିକା ବର୍ଣ୍ଣିତ ମାଳିକା ଶୁଣନ୍ତୁ ଏଇ ଏକ ହିନ୍ଦୁସ୍ତାନୀ ପ୍ରକାଶ ଆଜି ସାରା ରାଜ୍ୟରେ ବୁଲି ବୁଲି ଧର୍ମର ପ୍ରଚାର ପ୍ରସାର କରୁଛି ପ୍ରକୃତ ମହାପୁରୁଷଙ୍କର ରହସ୍ୟ ଆଉ ସନାତନ ଧର୍ମର ରହସ୍ୟ ଆଧ୍ୟାତ୍ମିକ ହରିନାମର ଗୁଣ ଆଉ ଆଧ୍ୟାତ୍ମିକ ମହାତ୍ମ୍ୟକୁ ଏଇ ଏକ ହିନ୍ଦୁସ୍ତାନୀ ପ୍ରକାଶ ଆଜି କୋଣ ଅନୁକୋଣରେ ତନ ତନ କରି ସେ ଯେମିତି ପଖାଳ ହାଣ୍ଡି କି ଧୋଇବା ପରି ସେ ଆଜି ଧର୍ମ ପ୍ରଚାର ପ୍ରସାର କରୁଛି ଏହି ଏକ ହିନ୍ଦୁସ୍ତାନୀ ପ୍ରକାଶ ମାଧ୍ୟମରେ ଆଜି ସାରା ବିଶ୍ୱରେ ସମସ୍ତ ସନାତନ ଧର୍ମର ଧର୍ମ ପ୍ରଚାର ହେବ ତତ୍ସହିତ ଏଇ ଅଖିଳ ଭାରତ ହିନ୍ଦୁ ସନ୍ଥ ମହାସଭା ପଛରେ ଏକ ହିନ୍ଦୁସ୍ତାନୀ ରହିଛି ଆଉ ଏବଂ ରହିଥିବ ସମସ୍ତ ସାଧୁସନ୍ତଙ୍କ ପାଖରେ ଏଇ ଏକ ହିନ୍ଦୁସ୍ଥାନୀ ପ୍ରକାଶ ଯାଇ ପହଞ୍ଚିବ ତେଣୁ ଏଇ ଯେଉଁ ମହାପୁରୁଷ ଅଛ୍ୟୁତଙ୍କର ମାଳିକା ଆଜି ସମସ୍ତେ ଶ୍ରଦ୍ଧାଳୁ ଭକ୍ତପ୍ରେମୀମାନେ ଶୁଣିବା ପାଇଁ ଜାଗ୍ରତ ହୋଇ ଉଠିଲେଣି ଯେଉଁ ସାଧୁସନ୍ତ ମାଳିକା ବିଷୟରେ ବର୍ଣ୍ଣିତ କରୁଛନ୍ତି କିମ୍ବା ରଚନା କରୁଛନ୍ତି କିମ୍ବା ପ୍ରଚାର ପ୍ରସାର କରୁଛନ୍ତି କମେଣ୍ଟ ମାଧ୍ୟମରେ ବହୁତ ଶ୍ରଦ୍ଧାଳୁ ଭକ୍ତମାନେ ବି କହୁଛନ୍ତି ଏକ ହିନ୍ଦୁସ୍ତାନୀ ପ୍ରକାଶ ଆପଣଙ୍କୁ ଅନନ୍ତ ଅନନ୍ତ କୋଟି ଦଣ୍ଡବତ ଆପଣ ଆଜି ପ୍ରତ୍ୟେକ କୋଣ ଅନୁକୋଣରେ ବୁଲି ଏଇ धर्म प्रचार प्रसार धन्यवाद आज मि मो, मो तरफु अखिल भारत हिंदू सन्थ महासभा तरफु म यही एक हिंदुस्तानी प्रकाश को धन्यवाद जनाउँछ तेणु आसु यही एक हिंदुस्तानी प्रकाश च्याने माध्यमले आम महाप्रभु महापुरुष अच्युत मालिक टिक पढि आलोचना प्रसंग कहई अछ्युत दास ଶୁଣ ସାଧୁଜନ ନିଜ ନିଜ ବ୍ରହ୍ମଜ୍ଞାନ କର ହରିଗୁଣ ତେଣୁ ହରିଗୁଣ କରିବା ମହାପୁରୁଷ ଲେଖୁଛନ୍ତି ପ୍ରଭୁର ଅଦ୍ଭୁତ ଲୀଳା ଜଗତେ ବ୍ୟାପିବ କଳି କଳୁ ସ ନାସିବ ଭୟ ଯେ ଛାଡ଼ିବ ମହାପୁରୁଷ ଅଚୁଦ କହୁଛନ୍ତି ଯେ ପ୍ରଭୁର ଅଦ୍ଭୁତ ଲୀଳା ପ୍ରଭୁର ଅଦ୍ଭୁତ ଲୀଳା ଏମିତି ଅଦ୍ଭୁତ ଲୀଳା ଜଗତ ବ୍ୟାପିବ କଳି କଳୁସ ନାସିବ ଭୟ ଛାଡ଼ିଯିବ ଯେତେବେଳେ ଜଗନ୍ନାଥ ମହାପ୍ରଭୁଙ୍କର ମହାପୁରୁଷ ଅଛ୍ୟୁତଙ୍କର ଯୋଗମାୟା ଶାରଳାଙ୍କର ଦୁର୍ଗତି ନାସିନୀ ମା' ଦୁର୍ଗାଙ୍କର ମା ଲକ୍ଷ୍ମୀଙ୍କର ମହାକାଳୀଙ୍କର ଯେଉଁ ତେତିଶ ଗୋଟିଏ ଦେବାଦେବୀ ଆଙ୍କର ଯେତେବେଳେ ଅଦ୍ଭୁତ ଲୀଳା ପ୍ରକାଶିବ ସେତେବେଳେ ଇଏ କଳି ଯୁଗ ମନକୁ ଆପେ ଆପେ ଛାଁ ଛାଁ ବିନାଶ ହୋଇଯିବ କଳମୂଷ ପାପ ଦୂର ହୋଇଯିବ ତେଣୁ ମହାପୁରୁଷ ପୁଣି ଲେଖୁଛନ୍ତି ରାମଚନ୍ଦ୍ର ସତର ଅଙ୍କରୁ ସେ ହୁ ପୁଣ ବୟାଳିଶ ଅଙ୍କ ଯାଏ ପୃଥିବ ମହାପୁରୁଷ ଅଛୁତଃ ଏଇ ଯୁଗାଦି ଗୀତାରେ ପ୍ରମାଣିତ ଲେଖୁଛନ୍ତି যোন প্ৰসংগৰে কৈছে কহ অচুত ৰাস শুণ সাধুজন নিজ নিজ ব্ৰহ্মজ্ঞান কৰুণ তুণু পুনি লেখুনি ৰামচন্দ্ৰ সতৰ অংক যে বয়ালিছ অংক যায় পৃথিৱী কম্পমান যোন দুহাৰ বয়ালিছ মচহ পৰ্যন্ত পৃথিৱী এইভ কম্পমান হ'ব যোন চোৰ নিশাডি টলাৰ ভণ্ড লম্পট এনে নিজ কু নিজে নিজ জীবনটা কু নিজে নেয যদি বিষ খাইলা তো কিছু সোসাইড কলা কি আত্মহত্যা কাল গাড়ি বাড়ি মরিগে তেমন পাপি মানে এমতি অন্ত হয়ে যাবে পুঁ মহাপুরুষ পুঁ লেখুটি কোণ না চব্বিশ অঙ্কর যা এ বোল কুন্ডা রামচন্দ্র দেব সঙ্গে লড়িবে যে পণ্ডা মহাপুরুষ অছুত লেখু চবিশ অংক যায় হ'ব গোলকুণ্ডা ৰামচন্দ্ৰ দেৱ সগে লে যে পণ্ডা আগবাঢ়ি সময় আছু টিকে আগুৰু যে কিছুদিন তলে ভিডিঅ'ৰে মই কৈছিল যে ব্ৰাহ্মণ মানে যোন গুণি গাৰেডী তন্ত্ৰ মন্ত্ৰ পঢ়িব বেদ ছৰে আজি আগুনি এমি হ'ব যে ভগৱানৰ সেইৰে ব্ৰাহ্মণ মানে ঝগড়াঝি পণ্ডা মানে পণ্ডা চিশ অঙ্ক যা হেবোলকুা রামচন্দ্র দেব সঙ্গে লড়িবে যে পণ্ডা ভগবান সাংরে ইয়ে বাদ দেবে লড়া ভগবান যে গামুচা পিঁধু আজ যন্দির মঠ বাড়ি মসজিদে যা কি পূজা পাঠ চালু যদি গোটি ভক্ত যদি মন্দির যাচ্ছে কিছু ভোগ নেই আজ যাছি যে মন্দির আজ যেকোন ଭକ୍ତମାନେ ଆଜି ମା'ଙ୍କ ମନ୍ଦିର କୁହକୁ ମହାପୁରୁଷ ଅଛ୍ୟୁତଙ୍କ ମନ୍ଦିର କୁହକୁ ଯେକୌଣସି ମନ୍ଦିରକୁ ଯାଉଛନ୍ତି ପଣ୍ଡା ଆଡ଼ୁ ଆଡ଼ୁ ନଣ୍ଡା ହେଇକିରି ଗଲାବେଳେ ପଣ୍ଡା ଆଡ଼େ ବେକରେ ଅବର ଫୁଲମାଳ ତୁଳସୀ ମାଳ ପକାଇଲେ ତାମାନେ ଯେକୌଣସି ମନ୍ଦିର ମଠବାଡ଼ିରେ ଯଦି ବ୍ରାହ୍ମଣ ସମାଜ ତାଙ୍କ ମୁଣ୍ଡରେ ବେକମାରରେ ଫୁଲମାଳ ଗଳିଲେ ତା'ମାନେ ବଳି ପକାଇବେ ବିନାଶର କାରଣ ଆଗରୁ ଯେଉଁ ଅର୍ଗଡ଼ିରେ ଯେଉଁ ବଳି ପଡ଼ୁଥିଲା ବୋଦାବଳି ମେଣ୍ଢାବଳି ଶେଳି ବଳି ନାଉବଳି যি দিয়া যাওঁতে তেকৰে মহাশ ফুল দিয়া হ'ল আজি পণ্ডাই ব্ৰাহ্মণ সমাজ আজি সেইয়া কলে টংকা লাচা প্ৰকৃতিৰে আজি নিজ প্ৰকৃতিক দমন নকৰি আজি পইচা লাভ কৰি ব্ৰাহ্মণ মানে বেকৰে ফুল মাল পকাই আৰম্ভ কৰিলে নি মন্দিৰ মানে কাই নিজকে ভাবোঁ আমি শ্ৰেষ্ঠ तेणु अणाकार तत्त्वले महापुरुष अछुतर अबाड़ सहितारे तेह्र जन्म शरण अमर जुमर सहित न शिवकल्प नवनिर्घण्डले जीवाब्दी गीत महापुरुष अछुत मालिक लेखाइ अणाकार एकाखर निविकार निर्प तर कमसी जाति भेद कि नै सब य समान ते कि सब याके प्रभु नाम धरी चित्कार जतिबेला य समस्ते आज जे, जे प्रभु नाम चित्कार गरिके कहिले विनाश हेर्नु मनले किमत्र खालि डाक हे प्रभु अछुत के प्रभु जगन्नाथ के डाकि हे पञ्चा जदि निज हातले म के महापुरुष जे, जे, जे चबिस अंक जाए

तेस्रो लेखु महापुरुष ए गीतले लेखुन्छ ब्राह्मण जाति भण्डी खाइवाक शास्त्र गढिन्छ प्राय ब्राह्मण छाडि बे बेद खाइबे गञ्चै मद आज युरापान भगवान महापुरुष अछुत पूजा आरम्भ को ये अछुतु निशा द्रव्य खाइक ब्राह्मण समाज सम पूजा गर्छ तित सनातन को आमे आज जो हेतुवादी मैले बाह्रुन आंकर यही प्रकृति मान को देखि आज हिंस्र हैला नि त महापुरुष अछुत लेखुन्छ क এক যুগ অটে বহুত ভীষণ এ কলি যুগৰে ভক্ত বহু লভি আজা ইয়ে যোন পাপ ভাৰ বঢ়ি চালিলা এতেে ইয়ে কলিুগ অটৈ বহুত ভীষণ আজ্ঞা যদি আমি কয় আজি কলি যুগ নাই ই কলি যুগ মানে কলা যুগ আৰে কলি যুগ ইয়ে কলি যুগ যেতিয়া যে আপোনাৰ ঠিক আগুৰু ক'লে সত্য তোপৰ কলি পাপী মানক এই পঢ়িব মহাপুৰুষ অঁ টেলে ক'লে একল যুগ অটি বহুত ভীষণ বৰ গভীৰ তুমু এক যুগৰে ভক্ত বহু লভিব ভগৱানক আধ্যাত্মিক ভক্ত যদি চেতাৰে অঁহি এতিয়া কষ্ট পাৰিব দিনে খাইলে আঠ দিন উপাচ ৰে পাখেৰে টকাটিয়ে নথিব কাহ মাগিব নাই যেতিক প্ৰভুকৰ ভক্ত ତେଣୁ ସେମାନେ ଏତେ କଷ୍ଟ ଭୋଗ କରିବେ ଯେତେ ଦୁଃଖ ଯନ୍ତ୍ରଣା ଜଞ୍ଜାଳ ଯାହାକୁ କୁହନ୍ତି ଅଖ ଘୁରୁଥାଏ ଚକ ଘୁରୁଥାଏ ଘୁରି ପଡ଼ୁଥାଏ ମହି ସଂସାର ଭିତରେ ଘର କରିଥିଲେ ପଥର ପଇରେ ଶୋଇ ସଂସାର ଭିତରେ ସମସ୍ତେ ହେଉଛନ୍ତି ସଂସାରୀ କେହି ହେଉଛନ୍ତି ଅସଂସକାରୀ ନୁହେଁ ଯିଏ ସାଧୁ ସେ ସନ୍ନ୍ୟାସୀ ନୁହଁନ୍ତି ଯିଏ ସନ୍ନ୍ୟାସୀ ସେ ବ୍ରହ୍ମଚାରୀ ନୁହଁନ୍ତି ଯିଏ ବାବା ସେ ବୈଷ୍ଣବ ନୁହନ୍ତି ତେଣୁ ମହାପୁରୁଷ ଅଛୁ ତ ନିଜେ ହିଁ ଲେଖୁଛନ୍ତି ଯେତେ ସଂସାରରେ ଜନ୍ମ ନେଇଛନ୍ତି ମଣିଷ ସମସ୍ତେ ହେଉଛନ୍ତି ସଂସାରେ काहीँ न मते मन जिए जन्म नला संसारी सा हिँड्ने संसार त म पिछुवा जन्म गरि बा है पिछु माइप गरिसकार कहन् नै टिके आगरू जहाँको जे आमे निजको जिम्मी क्या ब्रह्मचारी ब्रह्मकिए कि ब्रह्मको रिचि साधु साधुसन्त नै जिउ जो साधु आमे ब्रह्मचारि सिउँदै नारी धर्षण अबकारी যি কাহ ব্ৰহ্মচাৰী সেই কৰী পাঁচ সাত নাৰী দেখুন যে আজি কওঁ নহ'লে সকালে কহিব হৰি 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 গিনি মাৰি মাৰিব তা ৰাতি হেলে চলাই অৱকাৰী তুমু আজি এই হিন্দু ধৰ্মৰ পৰম্পৰাটো এই মানে ভণ্ড মানে আজি টোটাল খাই চাৰিলে জট নহ মুৰে জৰাচল মাৰি জা কৰি জট নহেলে বি তে আজ যেতে সাধুসন্ত অ কোণি শাস্ত্র বেদরে লেখা আছে যে কৌশি সাধুসন্ত গঞ্জেই খাইয়া কৌণেশ সাধুসন্ত বি খাইব কৌণেশ সাধুসন্ত নিশাড়ি খাই অফিম খাইব নিম অ তেম আজ মানুষ যদি খাও থাকে নিজের প্রকৃতিকে দমন করে নিজে কিছু নিশা করছে আর যদি কোণ সাধু যদি তাকে তর্ক বিতর্ক কলা সে কিন্তু সাধুকর গঞ্জে পুরা জড়ি বুটি ଗଞ୍ଜେଇ ଖାଇଲେ ଗଭୀର ଜ୍ଞାନ ବଢ଼ିବ ସେ କୁହନ୍ତି ଗଞ୍ଜେଇ ଗରେ ଗରିବ ଜରରେ ଜଳିବ ଇରେ ଇଜ୍ଜତ ଇମାନତା ହରାଇବ ତେଣୁ ଆକୁ ଓଲଟା ଅକ୍ଷରେ ଆଙ୍କ ପାଠରେ କହୁଛନ୍ତି ଯେ ଗରେ ଗଭୀର ଜ୍ଞାନ ଜୋରରେ ଜଞ୍ଜାଳ ମୁକ୍ତି ଇରେ ଇଶ୍ୱର ପ୍ରାପ୍ତି ଆଉ ତୁମର ସବୁଯାକ ପାଦରେ ଶକ୍ତି ଏମାନେ ହେଉଛନ୍ତି ସବୁ ଭ୍ରଷ୍ଟାଚାର ତେଣୁ ପୁଣି ମହାପୁରୁଷ କ'ଣ ଦେଖିଲେ ନା ଶ୍ରୀମୁଖ ବଚନ ଲୋକେ ଆନଟି ନୁହଁ ଅନନ୍ତ କୋଟି ବୈଷ୍ଣବ ସେବା ପାଦ ଦୁଇ ମହାପୁରୁଷ ଲେଖୁଛନ୍ତି ଶ୍ରୀମୁଖ ବଚନ କେବେ ଆନଟି ନୁହେଁ ଅନନ୍ତ କୋଟି ବୈଷ୍ଣବ ସେବା ପାଦ ଦୁଇ ସେବା ପାଦ ଦୁଇ ଶ୍ରୀମୁଖ ବଚନ ପ୍ରଭୁଙ୍କର ଗୀତାରେ ଯେଉଁ ମୁଖରୁ ବାଣୀ ବାହାରିଛି ମହାପୁରୁଷଙ୍କ ଅଛୁତଙ୍କର ଲେଖନୀରେ ଯେଉଁ ବାଣୀଟି ବାହାରିଛି ଆଜ୍ଞା ସେ ଅନ୍ୟଥା ନୁହେଁ ମିଛ ନୁହେଁ ତ୍ରିବାର ସତ୍ୟ ଆଜି ଏ ଘୋର କଳିରେ ସାକ୍ଷାତ ପୁରା ପ୍ରମାଣିତ ଭାବରେ ମହାପୁରୁଷ ଅଛ୍ୟୁତ ଯାହା କିଛି ପୃଥିବୀ ଲେଖିଛନ୍ତି ସବୁ ସାଧୁସନ୍ତମାନେ ଆଜ୍ଞା ୟୁଟ୍ୟୁବ୍ ଚ୍ୟାନେଲ ମାଧ୍ୟମରେ କହୁଛନ୍ତି ମହାପୁରୁଷ ଅଛ୍ୟୁତ ଛଅଶହ ବର୍ଷ ତଳେ ଲେଖି ଯାଇଥିଲେ ଆରେ ମୂର୍ଖ ମହାପୁରୁଷ ଅଛ୍ୟୁତଙ୍କର ଚଉଦଶହ ଚଉରାଅଶୀ ମସିହା ଜନ୍ମ ଚଉଦଶହ ଚଉରାଅଶୀ ମସିହାରୁ ଆପଣ ହିସାବ କରନ୍ତୁ କେତେ ହେଲା ଆଜ୍ଞା ଆଜ୍ଞା କେତେ ହେଲା ପାଞ୍ଚଶହ ଅଠତିରିଶ ବର୍ଷ ଆଜିକୁ ତେଣୁ ଏମାନେ କହୁଛନ୍ତି ଛଅଶହ ବର୍ଷ ତଳେ ଲେଖି ଯାଇଥିଲେ ତେଣୁ ଏମାନେ ନିଜକୁ ଜ୍ଞାନୀ ବୋଲି ଭାବୁଛନ୍ତି ତେଣୁ ଅକୁ ନଅ ନଅକୁ ଛଅ ଯୋଡ଼ିକିରି ଏମାନେ କହିବାର ଆଙ୍କର ଗୋଟେ ପେସାଦାର ଯେମିତି ବହୁତ ସାଧୁସନ୍ ମାନେ କହୁଛନ୍ତି ଆଜ୍ଞା ମୁଁ ଏ ଲୋକ ଭଲ କରିଥିଲି ସେ ଲୋକଙ୍କୁ ଭଲ କରିଥିଲି ମୁଁ ଅମକ ଦଣ୍ଡ ସେ କହିଲେ ମୁଁ ଶମକ ଦଣ୍ଡ ସେ କହିଲେ ମୁଁ ଶାମକ ଦଣ୍ଡ ইয়া যে জগন্থ মহভুৰে আজিয়া আপোন নিজে চিন্তা কৰোঁ জগন্নাথ মহভুক ৰহস্য যেতিয়া দাৰু কটাইদন তেনেকৈ ব্ৰহ্ম দিয়া গলা জীৱিত ভাৱেৰে জীৱন্যাস দিয়া গল তুলসীক সাক্ষাৎ ব্ৰহ্মস্বৰূপে সি হ'ব জীৱদান যা কোন দাৰু ভূত দাৰু মুৰাৰী জগন্নাথ উপ পূজা পাইলে সি হেৰি দাৰু আমি ক'ত আমি নিজে নিজক গোটেই কৰিব ক'ত আমি দণ্ড কণ দণ্ড ত'লে কৰোণা বঞ্চি কৰাৰ চালিগা আমি আমি সব ষ हाँ? सबु त भ्रष्टाचार पुणी महापुरुष कन्ट्रोल लेखि पहिले लेखि कलियुग पापताप खनर राम अवतार हे भावग्राही महापुरुष अछु त लेखुन्छ कलिग पाप ताप पा खण्डन राम अवतार हो भावग्राही जति जगन्नाथ महाप्रभु रूप धारे କଳକି ରୂପ ଧାରଣ କରିବେ ସେତେବେଳେ ଜନସମାଜ ସମସ୍ତେ ଜାଣିପାରିବେ କଳାଧଳା ଘୋଡ଼ା ଚଢ଼ି ଯେତେବେଳେ କଳକି ରୂପ ଧାରଣ କରିବେ ତେଣୁକରି ବଂଶ ସକା ଯେଉଁ କହୁଛନ୍ତି ଜୟ ଅଛ୍ୟୁତ ଜୟ ଅନନ୍ତ ଜୟ ଜୟ ବଳରାମ ଜୟ ଯଶବନ୍ତ ଜୟ ଜଗନ୍ନାଥ ଜୟ ଜୟ କଳ୍କିରାମ ଯେଉଁ ଟିକେ ଆଗରୁ କହୁଥିଲେ କଳିରୁ ଉଦ୍ଧାରିବା ପାଇଁ ଷଡ଼ ଅକ୍ଷର ମନ୍ତ୍ର ଯାହାକୁ କୁହନ୍ତି ଷଡ଼ଚକ୍ର ମନ୍ତ୍ର କିଏ ଜପ କରୁଛି ଇଏ ଦ୍ୱାଦଶ ମନ୍ତ୍ର ଜପ କରୁଛନ୍ତି ଅଷ୍ଟାଦଶ ମନ୍ତ୍ର ଜପ କରୁନାହାନ୍ତି ଯେଉଁ ଷଡ଼ ଅକ୍ଷର ମନ୍ତ୍ର କଳି ଯୁଗରେ উদ্ধাৰ হ'ব যোন ষড় অক্ষৰ যে আমি দেখো যে পঞ্চসকা মেৰা তাৰ ভিতৰত যোন কলকীয়া আছিলে সেই কোনো আছিলে জয় অক্ষুত জয় অনন্ত জয় জয় বলৰাম জয় যশৱন্ত জয় জগন্নাথ জয় জয় কলকি ৰাম এই যে কলকি ৰাম মা পুৰুষ অচুত লেখুন যে কলি যুগ পাপ খণ্ডনৰ পৰা কলকিৰাম অৱতাৰ হেবে ভাৱগ্ৰাহী সেই ভাৱ বিনন্দৰ ভক্ত বস হৰি ভত নিমতে কলে বৰ দশ মূৰকী ধৰি তে সেই জগন্নাথ যিয়ে সেই হ'ব অচুত পুনি লেখিলে আজি এই যোন বা আমি বছি চিত্ৰপৰা নদী মহি লিখিছিল কা চিত্ৰপৰা নদী কুতু বাৰ হৈ চতুৰ্দশ ব্ৰহ্মাণ্ড কুকীৰ ৰখাইবে মা পুৰুষ অচুত এই যোগাবি কি লেখু আজি এই চিত্ৰপৰা নদীৰে সন্থ দাসৰথী মহাৰাজ বছি সেই মাপ্ৰভু মহ অত মালিকা আলোচনা কৰোঁ নিজক কওঁ নে জ্ঞানী যা মাহপুৰুষ লেখি যায় আম গুৰু আমি তদায়ক মহাপুৰুষ অক্ষুত হ'লে আমাৰ গুৰু যিহেতু গুৰু বুলি আমি নিজক সমৰ্পণ কৰি দে যৰীৰ তে সেই লেখিলে ক' নিত্ৰপৰা নদী বাহে চতুর্দশ ব্রহ্মাণ্ড কু কীর্তি রখাইবে আজ্ঞা এই চিত্রপালা নদীরা যুচু আজ্ঞা দেখুন এই বা তুটের আমি বসিছু আজ্ঞা তে ইয়ে কে হিন্দুস্থানী প্রকাশ চ্যানেল মাধ্যমে পুঁ দেখে কোণ না যাহ আজ্ঞা অটে জগৎ বিদিত যাহ নাম ধরি ভক্ত অতি জগত আজ্ঞা জগত ইয়ে মানব না ধরি কতটা লোক বঞ্চলে না আজ্ঞা निजे जो म कि आज मुटे बड बाबा मो नाम धरिक पूजा म त मण्ड छुइँदे हात छुइँदे मुड छुइँदे तपाईँ भलिब हाँ भल कि तिमी एकमत्र जदि एक जगन्नाथको नाँधर खाली जगन्नाथ समर्पण गरिदिन्छु ओ मै गड सब सही प्रभु इच्छा তুমি সেই প্ৰভুগৈ ছু আৰু নিজকে কেৱল ভগৱান বুলি ভাবোঁ নাই মন নিজৰ গৰ্ৱ অহংকাৰু বিনাশ কৰিব গোটেই খঙনি মাত্ৰ লাগিব নেকি মহে নিদ তাৰ নামক নিদ নাই আজি মহামু আজি তুমি শোষণকাৰী কৰন কৰো শহংকা গদিৰে শোওঁছ বেংক বা কৰছ ঘৰ দুৱাৰ বি চলচ তেমু যদি আপোনাৰ যদি ভক্ত গৰীব মানক সেৱা কৰ সেই পইচা কোনো আনিকি জগত কল্যাণৰ হৰিহাডেৰে বমদুৱাৰ কোনো দিয় যা ক' মেডিকা যোন গড় ডক্টৰ দিলে পৰীক্ষা কৰোঁ বুনি মাহপুৰুষ কণ লেখুচলি অনেক দুষ্ট বল যে হৈ প্ৰবল পিটা পুত্ৰ ন মানিব মত বল আজি কলি শেষ যোন হ'ল বৰ্তমান পাই অনেক দুষ্ট আমি এই হৰিনামক ক'তো জেগে কন্ধাই আছো গঞ্জেই আনি এতিয়া ফোপাড়ি দিয়ক গঞ্জাই থল দুলোক বহুত দুষ্ট লোক আজি যি বাহাৰ হৈ প্ৰবল পিটা পুত্ৰ যোনা বস্তু পুঁচে বস গঞ্জেই খাওঁ সেই মা যদি মদ পিন্াই চি ঝু ক'লে ম' মা যদি মদ পিন্ধি ড্ৰিংক মই বি ড্ৰিংক কৰি তুণু সবি এক পুৰা নাচিব ভূমন মণ্ডল মা যোন পিতে ভ্ৰাটা সেই ভগ্নীবি সেই চৰ্বিয় হৈ বেবাৰে এককাৰ ন ৰব বেদৰ বিচাৰ আজিকা বেদ ত আমাৰ শ্ৰেষ্ঠ ব্ৰাহ্মণতো বেদ কু শুণি চাই লাগে ইয়ে মন কিু জন্ম সু মানে সংসাৰ শিকাৰ কথা সি কু সংস্কাৰ শিখালে নি আমি কোনটো কু সংস্কাৰ শিকিবা নাই কাকি তুণু কৰি অত্যাচাৰ বঢ়িব পুনি মাহপুৰুষ কোন কুগৰ ধৰ্মমান অতি আলোকিত কয়লি তো আগে মু অচ্যুত অচুতক नस अणाकार आउ निराकार जो निराकार को चाहिँ महापुरुष अक्षुत जो पाँच सौ अठतिस वर्ष धेरै जो ग्रन्थ लेखिचालिन्छ गुप्त ग्रन्थ सिराकार चाहिँ महापुरुष निराकार कि अक्षुतको ते आज कड़ी लक्षण सब ए आज्ञा तेणु आज यदि ए मालिका रचित वर्णना जो प्रचार प्रसार आपण भल एक हिन्दुस्तानी प्रकाश च्याने कु सब्सक्राइब आपु लभ टाइम गरु ତେଣୁ ସେଇ ଅଖିଳ ଭାରତ ହିନ୍ଦୁ ସନ୍ଥ ମହାସଭା ତରଫରୁ ଆଜି ସେଇ ଅଖିଳ ଭାରତ ହିନ୍ଦୁ ସନ୍ଥ ମହାସଭା ତରଫରୁ ଆଜି ମୁଁ ଏକ ହିନ୍ଦୁସ୍ତାନୀ ପ୍ରକାଶକୁ ବହୁତ ବହୁତ ଧନ୍ୟବାଦ କହୁଛି କାହିଁକି ନା ସେ ମହାପୁରୁଷ ଅଛୁତଙ୍କର ଆଜି ପ୍ରଚାର ପ୍ରସାର କରୁଛି ପ୍ରତ୍ୟେକ ସମାଜସେବୀ ଲୋକମାନଙ୍କର ବି ପ୍ରଚାର ପ୍ରସାର କରୁଛି ଯିଏ ଦାତା ସିଏ ହେଉଛି ଭୋକ୍ତା ତେଣୁ ତୁ ଆଉ ମୁଁ ଯଦି ଚ୍ୟାନେଲ ମାଧ୍ୟମରେ ପ୍ରକାଶ ଅଛି ସେଠି ବାବା ଦାଶିଆ ଅଛି যদি জেৱী অ প্ৰকাশ অঁ চেনি ভাগৱত যোন পঢ়া যায় যোন ব্য়স অ'ত অতি মু পঢ়িবি আৰু তু শুণিব আৱশ্যক নাই যা কণ্ঠৰে হৰি হ'ব দয়া তাৰ আও কে দৰকাৰ নাই ছাই ভা কি দৰকাৰ নাই তু আৰু পঢ়া ৰাতি পাইলে আচিলে নাৰায়ণ মই বাৰিলি কৰ্মৰে জীৱিকা কৰিবলি বৰ্তমান মহ প্ৰভু যোৱা আচাৰ সময় হৈ যাব সময় হ'ল অন্ধকাৰ ତୁ ନାହୁଁ ନା ମୁଁ ବି ନାହିଁ ଆଲୋକିତ ହେବ ତୁ ଅଛୁ ଆଉ ମୁଁ ଅଛି ଆଉ ସେମିତି ଯେତେବେଳେ ଅନନ୍ତ କଳିରେ ଅନ୍ତ ହେବ ଅନନ୍ତ ପ୍ରବେଶ କରିବ ସେତେବେଳେ ହେଉଛି ସତ୍ୟ ପ୍ରକାଶିବ ଭଜ ଅରୂପ ଅନନ୍ତ ଅଣାକାର ଜପ ନିର୍ଗୁଣ ନିଲୋପ୍ୟ ନିରାକାର ଭଜ ଶୂନ୍ୟ ବ୍ରହ୍ମ ନାମ ଅଣାକାର ଜପ ଠୁଳ ଶୂନ୍ୟ ଅବତ୍ୟ ଠାକୁର ତେଣୁ ଏତିକି କହି ଆଜି ମୁଁ ମୋ କର୍ତ୍ତବ୍ୟ ଶେଷ କରୁଛି ଜୟ ଗୁରୁ ଅଛୁତ ଜୟ ପଞ୍ଚସକା ଜୟ ଗୁରୁ ଅନନ୍ତ ନାରାୟଣ ବାସୁଦେବା ଆୟ